기로로. 넋이 나간 기로로. 하필이면 네가 이곳에 올 줄이야. 가루루. 예고도 없이 가루루가 퍼령별에 나타나고. 버릇없이 형한테 반말로 얘기하는 건 옛날이나 지금이나 여전하구나. 그럼 기로로의 형이란 말이야? 너 혼자서 왔을 리는 없을 테지. 물론이다. 왜냐? 왜 이제 와서 네가 온 건지 모르겠느냐. 뭐라고? 뒤로 돌아와. 그로 돌리다니. 귀를 돌려버리는 기로로. 그걸 돌려 어쩔 거냐.